అంటువ్యాధులు మనకి సీజనల్గా వచ్చేవి పక్కవారికి వస్తే మనకు రాకుండా ఉండాలంటే మనలో ఇమ్యూనిటీ బాగా పెరగాలి. ఆ ఇమ్యూనిటీ బాగా పెరగాలి అంటే ఫస్ట్ చేయాల్సింది, ఈసారి ఎప్పుడైనా జలుబు, దగ్గు, జ్వరం ఏదైనా ఇన్ఫెక్షన్ మీకు సోకినప్పుడు మందు వేసి ఆ జ్వరము, దగ్గు, జలుబు లాంటి తగ్గించకుండా లంకణం చేసి తగ్గించండి. లంకణం అంటే తేనీళ్ళు, మంచినీళ్ళు తాగి పొట్టకు 2 రోజులు అట్లా రెస్ట్ ఇచ్చేస్తే న్యాచురల్గా మీలో ఇమ్యూనిటీ జలుబు, దగ్గు, జ్వరాన్ని, ఇన్ఫెక్షన్ పూర్తిగా తగ్గించేస్తుంది. తగ్గించడంతో పాటు ఆ వైరస్, బ్యాక్టీరియా, క్రిములకి యాంటీబాడీస్ మీలో పెరిగిపోయి మరోసారి ఆ సీజనల్ ఇన్ఫెక్షన్స్ మీకు రాకుండా ఇమ్యూనిటీ మీలో బాగా బూస్ట్ అయి ఉంటుంది. దీనికి తోడు ఎర్లీ డిన్నర్ కనుక మీరు చేయగలిగితే రాత్రంతా పొట్టా పెరుగుల రెస్ట్లో ఇమ్యూనిటీ యాక్టివ్గా పనిచేసి మీ లోపల సీజనల్ ఇన్ఫెక్షన్స్ రాకుండా కాపలా కాస్తూ ఉంటుందని మాత్రం మరవకండి.